హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్. ఫ్రెండ్స్, ఇప్పుడు మనం చూసేది వచ్చి సామ్సంగ్లో 250 లీటరు. దీని ప్రాబ్లం ఏమంటే మనకు ఆ 2 లైన్ వరకు ఐస్ కడుతుందనమాట. అంటే గ్యాస్ తక్కువ లేదు, చోక్ అవుతుందా లేదు, బ్లాక్ అవుతుందా అనేది చూడాలా. బ్లాక్ అయితే మనకు అంటే పూర్తిగా ఐస్ అయితే రాదనమాట. ఆ ఒక్క పైప్ అయినా అంత డెప్త్గా కట్టదు. సో ప్రాబ్లం ఏమి, గ్యాస్ తక్కువ అనేది మనం చూడబోతున్నాము. అంటే కన్ఫర్మ్ చేసుకునేసి దాని తర్వాత మనం వర్క్ అనేది చేయబోతాము. ఫస్ట్ అయితే హీట్ అయితే మనకు కండెన్సర్లో ఒక 50% లేదు 40% అన్నట్టు హీట్ అయితే వస్తుంది. సో గ్యాస్ తక్కువ ఉండొచ్చు అనేసి ఒకసారి మనం కన్ఫర్మ్ చేసుకునేదానికి పించ్ అయితే కట్ చేస్తే మనకు తెలిసిన విషయం ఏమంటే గ్యాస్ అయితే ఉంది, అనమాట. దీనికి అంటే వర్క్లో ఎక్కడో దీనికి స్ట్రెయిన్ అనిపించా, మనకు అంత పూర్తి ఐస్ అయితే రాలేదు రిటర్ను. సో మనం ఏం చేస్తున్నామంటే దీనికి ఎక్కడెక్కడ దీనికి స్ట్రెయిన్ ఉండొచ్చు అంటే కండెన్సర్లో ఒకవేళ డస్ట్ ఉన్నా, ఫిల్టర్ లైట్గా బ్లాక్ అయినా, లేదు క్యాబ్లర్లో ఏదైనా డస్ట్ బ్లాక్ ఉన్నా కూడా మనకు అంటే ఆ ఫ్లోయింగ్ అనేది అంత 100% ఉండదన్నమాట. సో మనకు ఐస్ అయితే అంత పూర్తిగా రాదు, కష్టంగా అంత జరుగుతూ ఉంటుంది. ఇదే విధంగా మనం అట్టే రన్నింగ్లో పెడతా ఉంటే కంప్రెసర్ అయితే ఓవర్ హీట్ అయిపోయి ట్రిప్ అయిపోతుంది అనమాట. సో అట్టే మనం కంటిన్యూగా పెట్టడం వల్ల కంప్రెసర్ కూడా అంటే హై ఆంప్స్ తీసుకునేసి కంప్రెసర్ పోవడము, లేదు బాడీకి వచ్చేయడము, అలాంటివన్నీ జరుగుతూ ఉంటుంది. సో దీనికి అంటే వర్క్ ఫ్రీగా జరగాలి, మనకు రిజల్ట్ బాగుండాలి, కంప్రెసర్ బాగుండాలి అంటే మనం ఏం చేయాలంటే దీనికి అన్నీ మార్చాల్సి వస్తుంది. అంటే కూలింగ్ కాయిల్ తప్ప మిగతా సెక్షన్లు అన్నీ మార్చుకోవాల్సి వస్తుంది. అంటే కండెన్సర్ వచ్చి మనం కొత్తది వేయాలా, కొత్త ఫిల్టర్ వేయాల్సి వస్తుంది. ఇప్పుడు సెక్షన్ కట్ చేసుకుని మనకు రిటర్న్ బాగా ఫ్రీగా వస్తుందా లేదా చూసుకునేసి క్యాబ్లర్ కూడా మనం మార్చాల్సి వస్తుంది అనమాట. సో ఇప్పుడు మనం ఈ 3 సెక్షన్ మనం మార్చైపోతున్నాం. క్యాబ్లరు, కొత్త ఫిల్టరు, కండెన్సరు, ఇదన్నీ మనం మార్చేసి అన్ని వెల్డింగ్లు అన్నీ చేయబోతున్నాము. వ్యాక్యూమ్ పెట్టి గ్యాస్ ఛార్జింగ్ చేయబోతున్నాము. అన్నీ మార్చుతున్నాము. సరే, మనం ఇప్పుడు డ్రైన్ డబ్బాలో మనకు కింద నీళ్ళల్లో ఒక పైప్ ఉంటుంది అనమాట, రింగ్ లాగా. ఆ పైపు మనం అంటే ఓవర్ హీట్ అవ్వడం అక్కడే జరుగుతుంది, నీళ్ళు ఆడే ఉంటుంది అనమాట. అది ఏమవుతుందంటే ఆ పైపు చుట్టి మనకు పచ్చ కలర్లో ఫంగస్ లాగా చేరుతుంది. అంటే దానిపైన ఒక ప్లాస్టిక్ కోటర్ లాగా ఉన్నా కూడా ఆ డ్యామేజ్ అనేది అవుతుంది. మనం సెకండ్ టైం దీనికి మనం ఫ్రిడ్జ్కి గ్యాస్ అనేది ఎక్కించేటప్పుడు ఖచ్చితంగా ఆ ప్రెజర్ మనం పట్టుకొని ఫ్రెష్ అవుట్ కొట్టడం ఏదో ఒకటి జరిగేటప్పుడు ఖచ్చితంగా ఆడ లీకేజ్ అనేది జరుగుతుంది. సో మనం ఏం చేస్తున్నామంటే ఆ పైపు కూడా మనం కట్ చేసి తీసేసి కొత్త పైపు మార్చేపోతున్నాము. అంటే ఇప్పుడు మనం ఆ కంప్రెసరు, ఆ కూలింగ్ కాయిల్ తప్ప అన్ని పైపులన్నీ మనం కొత్తది మార్చేసి నీట్గా ఫ్రెష్ అవుట్ కొట్టేసి వ్యాక్యూమ్ పెట్టి గ్యాస్ ఛార్జింగ్ చేయాలా. దీనికి 12 రో కండెన్సర్ మనం వేస్తున్నాము. అంటే మామూలుగా 220 లీటర్ నుంచి 300 లీటర్ వరకు దీన్ని ధారాళంగా వేసుకోవచ్చు. 350 లీటర్ కూడా సరిపోతుంది.
క్యాబ్లర్ వచ్చి మార్చిపోతున్నాము 0.36 సైజు ఒక 9 అడుగులు వేస్తున్నాము. క్యాబ్లర్ మనం మామూలుగా వెల్డింగ్ చేసేటప్పుడు కొంచెం కేర్ఫుల్గా చేయాలా. బాక్స్ లోపల అంటే కొంచెం మనం నెగ్లెక్ట్గా చేసినా కూడా పైన వచ్చి ఆ ప్లాస్టిక్ పీసులన్నీ కొంచెం మెల్ట్ అయిపోయిందంటే చూడడానికి బాగుండదు. కొన్ని ఫైర్ అయిపోయేదానికి కూడా అవకాశం ఉంటుంది అనమాట. కొంచెం కేర్ఫుల్గా చేయాలన్నమాట. పైన మామూలుగా ఇది చేసేటప్పుడు ఒక మనిషి ఖచ్చితంగా హెల్ప్ ఉండాలి పక్కన. అంటే రేక్ పీస్ పట్టుకోవాలా. ఆ మంట అనేది ఆ హీట్ వచ్చి డైరెక్ట్గా వచ్చి ఫ్రిడ్జ్ బాక్స్లో లోపల పడకుండా ఆ హీట్ మధ్యలో ఆ రేక్ అనేది ఆపుకునేదానికి పెట్టుకోవాలా. సెక్షన్ వచ్చి మనం ఫ్రెష్ అవుట్ కొట్టేటప్పుడు ఇప్పుడు బాగా ఎయిర్ వస్తుంది. క్యాబ్లర్ మార్చిన తర్వాత బాగా ఆయిల్ గీల్ లోపల ఉన్నా కూడా మనం ఫ్రీగా వచ్చేసిన తర్వాత వెల్డింగ్లు అన్నీ చేసేసి ఒక 10 నిమిషాలు బాగా వ్యాక్యూమ్ పెట్టేస్తున్నాము. వ్యాక్యూమ్ పెట్టేసి మనం గ్యాస్ ఛార్జింగ్ చేయబోతున్నాము. దీనికైతే మనం 134 గ్యాసు సామ్సంగ్ 172 కంప్రెసర్ దీంట్లో ఉంది. 170 అయినా 172 అదన్నీ వచ్చి దాదాపు ఒకే ప్రెజరే బాగుంటుంది అది. ఫస్ట్ వచ్చి మనం ఒక దీనికి వచ్చి పిఎస్ఐ అంటే ఒక 10లో సరిపోతుంది. 10-11 అంటే 10 పిఎస్ఐలోనే మనకు కూలింగ్ అయితే సూపర్గా వచ్చేస్తుంది. ఇది మంచి రేంజ్ ఉండే కంప్రెసర్. దీంట్లో ఉండేది 172 400 లీటర్ అయినా ఎక్సలెంట్గా మనకు పనిచేస్తుంది. ఇప్పుడు పెట్టేది మనకు ఆయిల్ మొత్తం వచ్చేస్తున్నది. ఇంకా ఒక హాఫ్ అన్ అవర్ రన్నింగ్లో మనం పెట్టేస్తే మనం ఫ్యాన్ లోపల రన్నింగ్లో ఉన్నప్పుడే మనకు షీట్ మొత్తం ఐస్ అనేది వచ్చి ఉండాలి. ఆ విధంగా వస్తేనే మనకు ఎక్సలెంట్గా కూలింగ్ వస్తుంది. కట్ ఆఫ్ అన్నీ మనకు అవుతూ ఉంటుంది. ఇది మనం చెప్పిన రేంజ్ అనమాట. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. ఒకవేళ కొత్తగా వచ్చి మన ఛానల్ ఓపెన్ చేసి ఈ వీడియో మీరు చూస్తూ ఉన్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.